11월 30일 생일 축하해 생일 축하합니다 생일 축하합니다 사랑하는 11월 30일 생일인 것들 생일 축하합니다 다람쥐 다람쥐 지렁이 이리 둠둠 듀얼 2월 생일이에요 밥 맛있는 거 먹었나요? 생일 축하나 많이 받았나요? 못 받았어도 내가 생일 축하해 주니까 기분 좋죠? 안 좋나요? 기분 더럽나요? 어쩔티비 저쩔티비 여하튼 11월 30일 태어난 사람들 축하하고 내 사랑 먹어 사랑해요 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 따랑해요 축하합니다 해피 벌스데이 두 굿바이 사랑해요 사랑해요 여러분 AP